วัสดีครับ สวัสดีครับท่านผู้ชมครับ สวัสดีครับลุงอาร์ตครับ มื้อนี้มาซื้ออ้นเนาะครับเนาะ เป็นหยังยังอยากซื้อครับผม ซื้อหาหลานเลี้ยง โอ้ เห็นในยูทูบก็เลยแวะมาเบิ่งฟาร์มอ้นบ่าวเดชเนาะครับเนาะ มื้อนี้สนใจนะครับผม สนใจรุ่นละ 25,000 นี่ครับผม นี่ครับผม เอายกให้เพิ่นเบิ่งดูฮะ ใครสนใจก็แวะมาเบิ่งนะครับ ฟาร์มอ้นบ่าวเดชนะครับผม อยู่บ้านนางาม ตำบลนางาม อำเภอเรณูนครนะครับผม รุ่นนี้นะครับ คู่ละ 25,000 นะครับผม นี่ครับผม อ้นงามครับผม อ้นดอนนะครับผม นี่ครับ มื้อนี้สิจับให้ลุงอาร์ตนะครับผม เพิ่นมาซื้ออยู่ฟาร์มนะครับผม อยู่จังหวัดใดครับลุงอาร์ตครับ จังหวัดอำนาจเจริญ อำนาจเจริญพุ้นเด้อ เดี๋ยวเพิ่นแวะมานครพนมครับผม แต่เป็นพี่น้องกันนี่นะครับผม ตระกูลวรติยะนี่แหละเนาะ เอาจับให้เพิ่นนะ เข้ากรง อ้นงามครับผม อ้นคัดเก็บนะครับผม รุ่นนี้ครับ ฟาร์มอ้นบ่าวเดช มีหลายรุ่นหลายราคานะครับ อ้นน้อยช่วงนี้ขาดตลาดนะครับแม่เด้อ ขาดตลาด เฮาก็ไปเลี้ยงเอาอ้นใหญ่ เอาลูกมันนะครับผม เอาอาหารมาใส่ด้วย ได้อยู่ เวลาหาข้าวโพดให้ ผมบ่มีข้าวโพดเด้อ เอาไข่เอาอ่อน แต่ช่วงนี้มันยังบ่กินดอกครับ ช่วงแลง อ้นนะ มันกินช่วงแลงครับผม อ้าว นี่ครับผม เพิ่นสิเอาไปอำนาจเจริญครับผม นี่ครับผม ข้าวโพดเขาขายอยู่ข้างทาง อย่าลืมกดไลค์กดแชร์นี่นะครับเด้อ บ่เอาไว้ห้องบ่ เพราะเอาเข้าทั้งแอร์นะ อ๋อ ไว้ห้องติด แม่น ถ้าไว้ข้างนอกย่านมันตาย เอาเข้าทั้งหนา แม่น ต้องเอาไว้ห้องแอร์ได้นี่นะ ออกให้หมด บ่กัดดอก บ่ มันสิขึ้นรถนำ อ๋อ มันสิขึ้นรถ เขาออกรถงาม เอาครับ นับเอาเงินครับ นับเงินให้เพิ่นเบิ่งนะ มัดเลย เอา มาซื้อจริงขายจริงครับผม นี่ครับผม เดี๋ยว ไผอยู่ใกล้ก็แวะมาเบิ่งอยู่ฟาร์มครับ ทางอุบลราชธานี ทางอุดรเพิ่นก็มาซื้อกันครับผม นี่ครับ ช่วงนี้มาแรงครับผม อ้นครับผม อ้นน้อยนี่ขาดตลาดเลยลูกมันนะ หาซื้อพ่อพันธุ์แม่พันธุ์นะครับผม เลี้ยงเอาลูกมันนะครับผม มันก็ได้คืนทุนไวครับ ถ้าซื้อลูกน้อยนี่เลี้ยงเป็นปีผู้ใดเพื่อมันสิผสมเนาะ เดี๋ยวครูหน่อยได้ ครูน้อยสิโทรหา ครับ พ่ออีหลี พ่อพี่น้องบ้าน 14 แต่ก่อนเราเคยอยู่อำเภอเรณูนครนะครับ พ่ออาจ 17 18 20 นี่ครับ เริ่มผสมแล้วครับ รุ่นนี้ครับผม 9 เดือน 10 เดือนนะครับผม อันนี้ก็พ่อพันธุ์แม่พันธุ์นะครับผม คู่ละ 40,000 บาทนะครับผม ใครสนใจก็แวะมาเบิ่งอยู่ฟาร์มได้ครับผม โอ้ บ่มัดก็ได้ขึ้นรถนะ เข้าแล้วก็เอาอันเล็ก โอเคครับ ฝากกดติดตามด้วยนะครับเด้อ อ้าว สวัสดีท่านผู้ชมนะครับ สวัสดีครับ ขอบคุณมากครับ นะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกดซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ